บายดีป้าลุง มื้อนี้พวกเฮากะพากันมาสอนละหวก สบายดีพี่น้อง สอนละหวกพี่น้องมื้อนี้ มาลุ้นกันว่าสิได้อยู่บ่ จักมา จักมา มาลุ้นลุ้นลุ้นพี่น้อง สิมาโนมาในมื้อนี้ เดี๋ยวลงน้ำหนาวสิจ้ะ มื้อแรกแหกมัน สอนละหวกไปกิน สิมาโนมา มื้อแรกแหกมัน เป็นครั้งแรกของปีไอ้สอนปีนี้ สอนละหวก มาลุ้นกัน มา มาลุ้นกันพี่น้อง ลุ้นกัน มาลุ้นกันป้าลุง อ้าว โทรศัพท์ โทรศัพท์เปียกเด้อ ได้หลายอีหลี เต็มแยงวะ โอ้ย มีอยู่ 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 ละหวกมีแต่ตัวใหญ่ ๆ มาอยู่ในมื้อแรก สอนเทื่อแรกก็มาอยู่จ้า แมงดาน้อยก็มีพี่น้อง ได้มาทุกอย่างนะ จักเครื่องจักหยัง มี เบิด มื้อนี้อันนี้นะ แซ่บได้อันนี้นะ แนว เออ ละหวก มันยัง แต่มันน้อย หาง หางแดง ตัวนี้มันยังน้อยอยู่ แนว มันเป็นละหวกแก้วอันนี้นะ แนวหางแดง แกเอาแมงดานี่ เอาอยู่แมงตับเต่า หลักคือบ่เอาน้ำใส่ในจัง เฮาก็เอาลงอีกรอบสองเนาะ คือบ่สอนเขาแจมันสิอ่ะ มันเครื่อง ลุ้นรอบสอง มาลุ้นรอบสองเนาะ ว่าสิได้บ่ ป๊าด มีแต่เพื่อง มีแต่เพื่อง บ่ เฮาสิเพื่องหลายเทื่อเด้ รอบสองมันแต่เพื่องป้าลุงเอ้ย แม่นแมงดานะแม่ บ่มานหอมนี่ รอบนี้บ่มาน มานแต่เพื่อง มานแต่เพื่อง ขึ้นแล้วไปสอนทางกู สอน สิพ่อกินอยู่บ่นี่ สิพ่ออู้อยู่บ่ ผู้ถ่ากินกะถ่า ผู้ถ่ากะถ่า ผู้เจ็บกะ ผู้อัน เจ็บแขนกะถ่า ผู้ป่วยกะ กินพี่น้องเอ้ย ผู้ป่วยกะถ่ากิน รอบที่สามมาลุ้นกันป้าลุง รอบที่สองมันแต่เพื่อง รอบที่สามสิมานยัง รอบที่สามสิมานยังมาลุ้นกัน ค่ะ คือจะว่ามีแมงดาจัก มาลุ้น มาลุ้น รอบสามพี่น้อง รอบที่สาม โอ้ย มีอยู่ได้ โอ้ มีอยู่ซ้ำนี่แหละ เออ เฮาสอนน้ำบ่ได้บ่ได้นี่ โอ้ บ่ฟูกะ ซ้ำนี่นะ นี่ดิ นี่น่ะ ใช่พวกตัวใหญ่ มีแต่ตัวใหญ่ เก็บเอา กะปู กะปู อันตัวน้อยบ่นี่นะ หัวแก้ว เอาอยู่กะปูนี่ อาชี เอามุกใส่กัน เอาเบิดทุกอย่างขวางหน้า พอกิน คันบ่เอากับย่านบ่พอกิน นางปลาโทรศัพท์อยู่พุ่นน่ะ เออ ย่างเปล่าเด้อ เด้อ ลงหนองพุ่นก่อน ลงมาหนองที่สอง มาลุ้นกันหนองที่สองว่าสิหมานอยู่บ่ หอยหลายเนาะ มันหอย หนองนี่หอยหลาย บ่ลึกบ่จักเลย มาลุ้น สิได้อยู่บ่ มาลุ้นสิได้หยังบัดนี้ ลุ้นรอบที่สี่ รุ่นน้องแรก น้อง น้องที่สอง รอบที่สี่น้องที่สอง ได้หยังมัน ได้ยัง ได้ยัง ได้ใบไม้ ใส่นั่นเด้อ มีแต่ตัวใหญ่ น้องที่สอง น้องสองสิมีตัวใหญ่กว่าน้องทำอิด น้องที่สอง น้องที่สองตัวใหญ่กว่า ปลาก็มี ปลาซิว ได้ปลาทุกอย่าง ยังบ่ได้แต่ปลาหมึก มันเป็นสัตว์ของทะเล หอยก็มี ฮะ หอยบักลายบนเขา หอยจูบก็มี บ่เขา กระจูดกระจูดอยู่ น้องที่สอง เก็บมัน เก็บมัน มีตัวใหญ่ปาดน้อง ปลายังได้ มันจนสิเป็นอะไร เคยกินบ่พี่น้อง ลูกอ๊อด หอมหัวเอาไปฝากป้าอันนี้ ทางอัน ทางไทยเอิ้นลูกอ๊อด เพิ่นฮ้องหยังเกาะ ลูกอ๊อด ลูกอ๊อด ตัวน้อย ลาวเอิ้น มันปลาลูกฮวก เนี่ยตัวน้อยนะ ตัวน้อย เป็นไง ตัวน้อยนะ ลูกฮวกอันเขียดน้อยได้นะ โอเค ถ้ามันใหญ่จะสิซ้ำใด ถ้ามันใหญ่เนี่ย โอ้ย ซ้ำสิกินนั่นนี่ บ่แม่นลูกปลาอันนั้นบ่ ปลาตะเพียนบ่ ปลาตะเพียนสิมาอยู่พี้ เออนะ เนี่ย ปลาซิว เอาเขาปล่อยหั่นดิ มันมาดิเนี่ย มันบ่ได้แม่นได้ปลาซิวนะบ่สิ น่ะเห็นบ่ ลูกปลาตะเพียน ลูกปลาตะเพียน เขาปล่อยแล้วมันลงมาน้ำน้ำ เจ็บนี่ดิ แม่งไอ้หัวหัก มือใหม่ มาน้องที่สามจ้า มาน้องที่สามรอบที่ห้า มาลุ้นกัน สิได้อยู่บ่ มึงกล้องใหม่นะพี่น้อง ก็เว้าบ่เป็นปานใด อยากเขินกล้องแน่จักหน่อย อายกล้อง อันนี้นะ ปลาด ปลาตอง อ้า มีอยู่ อยู่ได้มันก็ได้ ใบตอง กะปูเลยแม่ หอยก็มี หอย แม่งกระซาน ไม่ใช่ละฮวก ใส่ฮวกเอาไปใส่เบิดนี่ หัวเห็นอยู่หั่นน่ะ โอ้ เต้นไปเบิดให้กินอีกลายหนึ่ง เก็บบ่ทันไม่กิน เฮาสิเลือกเอาแต่ตัวใหญ่มัน เอาตัวน้อยไว้ให้เพิ่นใหญ่ หอยก็มี เอี้ย ละฮวก ตัวเล็กก็ปล่อยไป ตีนตัวน้อยแม่งกระซาน เลือกเอาแต่ตัวใหญ่ ตัวน้อยก็ไว้ให้เพิ่นใหญ่อีก ตัวน้อยไว้เอารอบหน้า คันสิทัน มาลงน้องที่สี่ น้องนี่กะมาลุ้นอีกว่าสิได้อยู่บ่ ได้ สิบ่ได้ ต้องหมานอยู่แล้วแหละ น้องนี่ โอ้ เนาะ น้องนี่เป็นตามีเนาะ ตามีปีกครับ มาลุ้น มาลุ้น เดี๋ยวปลาตอง จะเป็นปลาตอง จะเป็นพวก ปลาตองก็มีบ่ ใบตอง ปลาตองนะ ใบตองบ่ หอย ตัวหอย ชอบนี่ มีแต่หอย เอ้า แมงดา ว้า แมงดา แมงดาก็ได้ แมงดาใหญ่ กะปูแม่ กะปูไปแล้ว มันไปลูก ปล่อยมันนะ หอยจูบ แกงกะแซ่บ เดี๋ยวนี้หอยจูบอ้วนแฮง อีหยังน่ะ นึกว่าแมงดา ขี้งู บ่ได้ประตู ปาด ฮวก ฮวกมีแต่ตัวน้อย เอา น้องที่สี่มีแต่ตัวน้อย ๆ มีแต่หอยกับ เอาปีนลง ปีนลง อันเฮาก็มาน้องที่ห้าเนาะ น้องนี่เป็นตามีอยู่ เขาป้านคันไว้บ่แม่นเขาเอาปลาซะ เอาปลาบ่ มาลุ้นกัน บ่มีหยังเลย ได้ปลาน้อยตัวเดียว กุ้งสองโต นี่จุกเอาปลา กุ้งสองโตนี่นี่ ได้กุ้งสองโตกับปลาน้อยตัวหนึ่ง นายตัวหนึ่งนะกุ้งนะ น้องที่ห้า โอ้ย กุ๊บก็ได้ บังหนา ถ่ายน่าจะลูกน้อยๆ ได้บักหลาย มันกว่าน้องใหญ่อีกพี่น้องเอ้ย ได้ละ มันกว่าน้องใหญ่อีก น้องใหญ่สอนจนเมื่อยบ่ได้ บ่ได้ เจ๊น้องไกลๆ ได้สองสามโต น้องใหญ่ได้เทื่อละสองสามโต พ่อเขาเจ้าไปได้ ให้น้องน้อยๆ หมานพี่น้อง น้อยประมาณ น้องน้อยๆ ผัดหมาน น้องใหญ่ประมาณ น้องน้อยๆ ผัดหมาน น้องน้อยๆ มีตัวใหญ่ เฮากะสิมาลองสอนเบิ่งแถวไฮ่นาเนาะ จักว่าหมานกว่าแถวอันน้องใหญ่ ปวดหน่อย มาลุ้น มาลุ้น สอนอยู่ไฮ่นากะบ่หมานปานใด จนเป็นโตเขียดบ่ ไม่ใช่ละ ไปละ จนเป็นโตเขียดก็มี โตเขียดก็มี มันไปเบิดเลยพี่น้อง มันโตใหญ่นำก็มี ได้หน่อยหนึ่ง ละหวกเขียด ละหวกกบ ตัวน้อยเด้ละหวกเขียด ก็ยังไคกว่าสอนน้องใหญ่อยู่ น้องใหญ่ได้เทื่อละสองสามตัว วันนี้เฮาก็สิเมือแล้วแหละเนาะ ยัง ยังบ่ ยังบ่ทันได้เปิดหม้อ เฮากะลงมาหนองสุดท้ายแล้วเนาะ มาเนาะ มาในหนองสุดท้าย หนองสุดท้ายสิหมานบ่เนาะ มาตั้งแต่เช้าจนสวย ข้าวเช้ายังทันได้กิน ขนาดเป็นลมคาหนองเลย มาลุ้น มาลุ้นหนองสุดท้าย หนองสุดท้ายกะบ่หมานปานใด ได้แต่ปลาตอง บ่หมานหนองสุดท้าย หนองสุดท้ายบ่หมาน พวกสองตัว ยังอันเดียวเลย ยังพวกยัง พวกนั้น ลูกปลาค่อ โอ้ ปลาค่อเล่นลงนะ ที่เขาบอกเจ้านะ ลูกปลา ปลาค่อ ได้แต่หอยกับปลาซิวลำตัวนี่บ่หมาน ถืกแต่กะปู ได้ละหวกสามตัว ปลาซิว สำหรับบักไก่ หนองสุดท้าย เอาไปเลย กุ้ง กุ้ง มันทับ เฮาก็ โอ้ย เฮาก็ได้พอกินเลยจ้า แกงใส่น้ำหลายๆ เฮากะสิได้พากันเมือแล้วเนาะ กินแล้วกินข้าวเที่ยงแล้ววันนี้ ข้าวเช้าเป็นข้าวเที่ยง ข้าวเช้าเป็นข้าวเที่ยง ละหวกกะได้พออู้พอแกงอยู่จ้า ซั่นกะขอฝากบรรยากาศไว้ส่ำนี้แหละ ฝากกดไลค์ กดแชร์ กดติดตามให้แหน่เด้อจ้า สบายดีป้าลุง